హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ క్రేజీ కపుల్. ఈరోజు మనం ప్రిపేర్ చేయబోతున్న రెసిపీ వచ్చేసి రెస్టారెంట్ టైప్ చికెన్ గ్రేవీ అన్నమాట. గ్రేవీ టైప్ చికెన్ తయారు చేసుకునే విధానం చూద్దాం. హాఫ్ టీ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ సాల్ట్, హాఫ్ టేబుల్ స్పూన్ జింజర్ మిక్సర్, 1 టేబుల్ స్పూన్ కారం, కొంచెం గరం మసాలా, నిమ్మ చెక్క ఒకటి. ఇలా పిండుకోవాలి ఫ్రెండ్స్. ఇలా ఇంగ్రీడియంట్స్ అన్నీ వేసిన తర్వాత ఇది మొత్తాన్ని కలుపుకోవాలి. పెరుగు ఇలా వేసుకొని మళ్ళీ మిక్స్ చేసుకోవాలి. ముక్కలకి పట్టే విధంగా ఇదిగోండి, ఈ విధంగా ముక్కలకి పట్టినట్టు ఇలా మిక్స్ చేసుకొని ఒక హాఫ్ అన్ అవర్ పక్కన ఉంచుకోవాలన్నమాట. చికెన్ కలుపుకొని పక్కన పెట్టుకున్న తర్వాత పొయ్యి మీద ఒక బాండీ పెట్టుకొని బాండీ హీట్ అయిన తర్వాత ఇందులో కొంచెం శనగపప్పు, కొన్ని ధనియాలు, చెక్క, లవంగం, కొంచెం బియ్యం, గసగసాలు మొత్తం మిక్స్ చేసి లైట్గా వేపుకోవాలి. ఈ విధంగా వీటిని ఇలా కొంచెం వేపుకొని చల్లారిన తర్వాత మిక్సీ పట్టుకోవాలి. పొయ్యి మీద మళ్ళీ బాండీ పెట్టుకొని కొంచెం నూనె పోసుకొని బాగా వేడెక్కిన తర్వాత ఉల్లిపాయలు వేసుకోవాలి. కొంచెం వేగిన తర్వాత పచ్చిమిర్చి కూడా వేసుకొని వేయించుకోవాలి. కొంచెం పసుపు వేసుకొని కొంచెం అల్లం వెల్లుల్లి పేస్టు. ఇలా ఉల్లిపాయలు అనేది గోల్డెన్ కలర్ వచ్చిన తర్వాత ముందుగా కలిపి పెట్టుకున్న చికెన్ని ఇందులో వేసుకోవాలి. ఒక టమాటా కోసుకొని ఆ టమాటా ముక్కల్ని చికెన్లో ఇలా వేసుకోవాలి. ఇలా కొన్ని వాటర్ పోసుకొని ఉప్పు కారం కనుక సరిపోకపోతే కొంచెం యాడ్ చేసుకోండి. చికెన్ అనేది బాగా ఉడికిన తర్వాత ఇందాక మిక్స్ వేసుకున్న మసాలాని తీసుకొని దీంట్లో వేసుకోవాలి. రెస్టారెంట్ స్టైల్లో గ్రేవీ చికెన్ ఫైనల్లీ కంప్లీట్ అయిపోయింది. దీనిలో చివరిగా కొంచెం కొత్తిమీర యాడ్ చేసుకుంటే తిప్పుకుంటే ఫినిష్ అయిపోయింది. రెస్టారెంట్ స్టైల్లో చికెన్ గ్రేవీ ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూపిస్తాం ఫ్రెండ్స్. అంతకంటే ముందు మా ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఫస్ట్ లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. గంట సింబల్ నొక్కడం చాలామంది మర్చిపోతున్నారు ఫ్రెండ్స్, దాన్ని కూడా నొక్కండి.